밤사이에 비가 왔어요. 아직도 이슬비가 내리고 있어요. 창문을 여니 젖은 흙냄새가 나요. 캘리포니아 우리 집은 비가 자주 오지 않아요. 그래서 가끔 내리는 비가 아주 반가워요. 딸은 우산을 쓰고 빗물을 밟으며 놀아요. 정원의 나무와 풀, 꽃들이 싱싱해 보여요. 밤사이에 비가 왔어요. 아직도 이슬비가 내리고 있어요. 창문을 여니 젖은 흙냄새가 나요. 캘리포니아 우리 집은 비가 자주 오지 않아요. 그래서 가끔 내리는 비가 아주 반가워요. 딸은 우산을 쓰고 빗물을 밟으며 놀아요. 정원의 나무와 풀, 꽃들이 싱싱해 보여요. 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 정원의 나무와 풀, 꽃들이 싱싱해 보여요.